แต่ถ้าบ่มีอะหยังก็บ่เป๋นหยังครับ ก็แล้วไปต๋ามนั้นนะครับ สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยจะอู้เถิงเรื่องประเพณีของล้านนานะเจ้า แต๊ๆ ก็บ่เชิงว่าเป๋นของล้านนานะเจ้า ก็เป๋นของชาวพุทธเนาะ แต่ว่าโดยส่วนใหญ่ก็จะหันคนเมืองหรือคนภาคเหนือจะเยียะกั๋นเนาะ นั่นก็คือประเพณีก๋านกิ๋นสลากนะเจ้า ตานสลากพัด สลากก็เป๋นก๋านตานหื้อตุ๊เจ้าวิธีนึ่ง ก็คือก๋านจับฉลากของตุ๊เจ้านะเจ้า เป๋นก๋านถวายปัจจัยวัตถุนะเจ้า เป๋นวิธีตี้ตานสลากหื้อกับบรรพบุรุษ คนตี้ล่วงลับไปแล้วนะเจ้า แล้วก็ได้ทำบุญเตยเนาะ สำหรับคนตี้มีงบน้อยหรือปัจจัยจ๋ำกัด บ่สามารถตานหื้อตุ๊เจ้าได้หมดวัดนะเจ้า ก่อนจะตานสลากนะเจ้า หรือกิ๋นสลาก เจ้าบ้านหรือหมู่เฮาๆ เนี่ยก็จะต้องเตรียมครัวนะ ดาครัว เปิ้นก็ฮ้องว่าวันดา ก็จะเตรียมอะหยังพ่อง ก็จะมีกั๋นสลากนะเจ้า จะมีกั๋นน้อยกั๋นใหญ่ กั๋นน้อยแถวบ้านเย้ยจะฮ้องกั๋นขี้ปุ๋มนะเจ้า จะเป๋นอันน้อยๆ ใจ๊ไม้ไผ่มาสานนะเจ้า เหลาก่อนเนาะ แล้วก็มาสานเป๋นแก่นน้อยๆ เอาใส่ครัว ใส่ข้าว ใส่กับข้าว ใส่ของตี้จะเอาไปตานนะเจ้า คล้ายๆ กับสังฆทานขนาดย่อม ส่วนแหมอย่างนึ่งก็จะเป๋นกั๋นสลากนะเจ้า กั๋นสลากนี่ก็คือใจ๊ไม้ไผ่นะเจ้า เป๋นลำใหญ่ๆ ยาวๆ เลยนะเจ้า แล้วก็จะมีเยียะเหลาเป๋นอันน้อยๆ ล้อมเป๋นวงกลมนะเจ้า เยียะเป๋นจั๊น ก็มีสามจั๊น ห้าจั๊น เจ็ดจั๊น เก้าจั๊น แล้วแต่ว่าใผจะเยียะกี่จั๊นนะเจ้า ตังบนยอดก็คือจ้องนะเจ้า เอาใส่ปัจจัย จะเต้าใดก็ได้ บ่ได้จ๋ำกัด แล้วแต่ศรัทธาของแต่ละคนนะเจ้า เป๋นจั๊นน้อยๆ นะเจ้า ก็จะมีเป๋นครัว ก็จะมีถ้วยจ้อนของตี้จ๋ำเป๋นๆ เหมือนในสังฆทานนะเจ้า ก็แล้วแต่ว่าเฮาจะไปซื้ออะหยัง จะไปจัดสรรอะหยังมานะเจ้า เอามาห้อยหื้อมันงาม ตั๋วของสลาก กั๋นสลากนะเจ้า ก็จะตกแต่งด้วยกระดาษย่นตัดเป๋นงามๆ นะเจ้า เปิ้นจะตกแต่งหื้อมันสวยงาม ตังลุ่มก็จะมีส้าหรือคุก็ได้นะเจ้า แก่นหมอกเมาะเนี่ย ตังในหั้นก็จะมีของกิ๋น ของใจ๊ ของครัวตานนะเจ้า อยู่ในหั้น หลังจากนั้นแหมวันนึ่ง วันตี้เปิ้นมีก๋านกิ๋นสลากกั๋นนะเจ้า เปิ้นก็จะยกสลากนะเจ้า ไปตี้วัด ไปจับจองตี้ อ้อ ลืมไปนะเจ้า วันตี้วันดาเนาะ หรือวันก่อนหน้านั้น เปิ้นก็จะไปจับหมายเลข จับสลากกั๋นก่อนนะเจ้า ว่าได้หมายเลขอะหยังเนาะ เปิ้นฮ้องเส้นตานนะเจ้า ในเส้นตานหั้น ตะเมินก็จะเป๋นใบลานนะเจ้า มาเดี๋ยวนี้ก็ตี้หันนะเจ้า เขาก็จะใจ๊กระดาษตัดมา แล้วเขียนจื้อเจ้าภาพนะเจ้า ว่าจะตานไปหาใผ บรรพบุรุษเป๋นใผอะหยังจาใดนะเจ้า เปิ้นก็จะไปเอาหมายเลขก่อน แล้วก็วันตี้กิ๋นสลากนะเจ้า เปิ้นก็ปากั๋นเอากั๋นสลากนั้นนะเจ้า ไปตี้วัด ไปจับจองตี้ แล้วก็รอหื้อตุ๊เจ้ามาตานนะเจ้า ก่อนตี้จะตาน ตี้เย้ยหันนะเจ้า ป้อเย้ยเป๋นป้ออาจ๋ารย์เนาะ เปิ้นก็จะสมมาครัวตาน หลังจากนั้นก็ตุ๊เจ้าก็มากล่าวกำตาน หื้อปอน อุทิศส่วนบุญส่วนกุศล แล้วก็เฮาก็หยาดน้ำ ก็บ่มีหยังเนาะ ก็มีเต้าอี้ เป๋นประเพณีตี้สืบเนื่องมา ก็เอามาเล่าหื้อฟัง ตะเมินเย้ยก็บ่เข้าใจ๋นะเจ้า ว่ากิ๋นสลากเปิ้นเยียะหยัง ก็คือต๋ามประเพณีเนาะ เปิ้นเยียะ เฮาก็เยียะ แต่ปี๋นี้พิเศษหน้อยก็คือ ป้อกับแม่เย้ยอะ เปิ้นเยียะกั๋นสลากขึ้นมา กู้เตื้อนี่คือเยียะกั๋นน้อยๆ แล้วก็ไป เปิ้นฮ้องว่าไปจูดกับตุ๊เจ้าเลย ไปตานกับตุ๊เจ้าเลย มาเจ้า ก็คือบ่ไปจับสลาก ไปตานกับตุ๊เจ้าต๋นไหนก็ได้เนาะ ตานไปหาป้อใหญ่แม่ใหญ่ ตึงฝั่งป้อฝั่งแม่นะเจ้า ย้ำแหมน้อยเนาะ บ้านเย้ยฮ้องว่าป้อใหญ่แม่ใหญ่ แต่ตางเจียงใหม่ ตางเจียงฮายเปิ้นฮ้องป้ออุ๊ยแม่อุ๊ยนะเจ้า ก็คือปู่ย่าตายาย ประเพณีของเฮานะเจ้า ก็บ่อยากหื้อลบเลือนไป ละอ่อนคนรุ่นใหม่นะเจ้า จะได้เฮียนฮู้ เย้ยคนนึ่งจากบ่เกยฮู้ บ่เกยเยียะ ก็เพราะคนใหญ่เขาเยียะ เฮาก็เลยต้องศึกษา ก็เลยสอบถาม เซาะหาจากในกูเกิล แล้วก็เอามาดูกับสิ่งตี้เฮาเยียะในปัจจุบัน แต่ละท้องถิ่น แต่ละตี้ก็อาจจะบ่เหมือนกั๋นนะเจ้า แต่อันนี้ก็คือของบ้านเย้ยเยียะกั๋นแบบนี้นะเจ้า แบบเรียบง่าย ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งตวยนะเจ้า ใผอยากหื้อเย้ยแปลกำอะหยัง หรือว่าอู้เกี่ยวกับอะหยังก็คอมเมนต์ตังลุ่มนี้ได้นะเจ้า แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย